봐라. 버블. 이거 뭐 이거 먹는 거 아니니? 이거 버블 아닌가? 오. 신기한 거 많다, 야. 아니, 니모. 귀엽다. 50은 돼야 돼, 50. 50. 옥수수? 그럼 다 비슷비슷해 보이는데? 아, 그래. 이런 거 몇 개 가져가자. 니네 스몰 많이 안 먹으니까 차라리 마시멜로우를 사서 구워줄까? 자이언트. 넌 이거 구워 먹을 테야? 그래. 그럼 엄마랑 형아랑 아빠는 스몰도 먹을 거니까. 야, 스몰도 먹는데 그 키트를 잘 안 먹더라고, 우리가. 그래서 요거 하나 하고, 그런 다음에 그걸 하게. 그 크래커랑 우리가 그 키트에서 막 쿠앤크 이런 건 안 먹어서 좀 아까워, 잘. 야, 나는 그 리즈. 그렇지. 이렇게 큰 거를 원하는 건 좀 작은 거 있다, 저기 작은 거 있다. 아, 너무 커. 야. 초콜릿바 미니는 어떤 걸로 해 먹고 싶어? 그 스몰스. 넌 다크 되지. 그래. 다크로 스몰스를 해 먹는 것이야. 그게 하나만 돼. 스몰스 많이 먹을 거야? 그래. 하나 더 해, 그러면은. 화이트. 넌 이미 골랐어? 너는 이걸로 스몰스 할 거야? 그래. 이렇게 하자. 두개 골라. 두 개 골라. 너도 한 개 더 골라. 그래. 이거 맛있어 보여가지고 이거 할까 했더니 근데 피니투 굴. 오유. 이거 한번 try. 갈릭 플레이크. 갈릭 슈림프래. 약간 알새우칩 느낌일 것 같아. 크래커가 이거 하고 싶어? 아유, 우리 옛날엔 이거 자주 먹었지. 빈약 한번. 그래. 얼투 열 셰프. 그래. 두 개 해도 돼. 그럼 두 개 해. 됐어. 이거에다가 나는 다 이제 요걸로 다. 여보, 찾았어. 그렇지. 못 샀어요. 이 원피스 너무 괜찮네. I love lemon so much. 나는 누구? 드디어 채우겠습니다. 네. 로딩박. One family fry Family fry. and one large diet Pepsi or Coke. Yeah, we have Pepsi. Yeah, Pepsi. That's good. And one
banana chocolate milkshake. Yes, please. 바닐라 맹고. One vanilla mango milkshake and a vanilla milkshake. 이게 내 거야? 요게 바닐라 맹고. 바닐라 망고. 스카 맹고 띵이 on top. 이건 초콜릿 네나. 이거는 박스방 거 바닐라. 어머니는 잘 콜라. 땡큐. 초콜릿 바나나. 맛있다. 바닐라 맹고. 이건 바닐라. 아 뜨거. 배그 플리즈. 자 이거 애들 거. 자. 애들 거 중간에 놓고. 자, 다 똑같은 거니까 어차피. 야, 자 민민. 자 빈빈. 뭐 케찹을 은혜롭게 주셨어 아주. 예, 어니언 링. 해밀 프라이. 우리 좋아하는 프라이. 프라이. 감자튀김 부자야 아주 지금. 실컷. 요 감자가 맛있어. 아유, 뜨끈뜨끈하다. 맞아. 애들. 중간에 놔라. 응, 나라 가져가라. 괜찮겠어? 도와줘. 옳지. 아우 뜨끈뜨끈해. 어니언링부터. 이거부터 먼저. 그래. 뜨거. 프라이 왜 이렇게 뜨거? 정말 같이 계셨어. 우와. 이거 얼마 먹고 싶은데. 추억의 음식이라 그런지 정기적으로 먹어줘야 돼. 이 집 감자는 그 바삭하지 않은 그 매력이 있어. 바삭하지 않은 정도. 응? 그러니까 이런 게 없어. 아, 3년 만에 온다. 오랜만이다 여기. 오랜만이지 여기 얘들아. 아유 여기가 좋다. 우리가 여기만 온 이유가 있어. 모기 좀 물려고 좋아. 그래? 아니 여기 컬렉션. 그래 우리 이거 샀었잖아 그때. 응? 엄마 혼자 얘기하고 있니? 이거 봐 너무 귀엽다. 이거 너무 귀엽다. 이거 뭐야? 이거 새로운 거 많이 디자인 생겼다. 새로운 디자인. 집에 갈 때 이거 하나씩 사자. 엄마는 이거 사고 싶어. 이거 너무 귀엽다 그지? 그래 진짜 오랜만이다. 여기 이렇게 안 생겼었는데 많이 바뀌었구나 그 사이에. 원래는 그냥 짜잔. 올해는 조금 그 예전에 했던 그 사이트와는 다른 사이트를 골라봤습니다. 조그매지는 거 아니야? 좀 조그매 전에 거보단. 근데 나무가 있네. 근데 나무가 있고 또 쉐이드가 있어가지고 그리고 옆에 프라이버시가 꽤 괜찮아 여기가. 괜찮지? 이게 4시에 여기에 해 쪽이 이쪽이 비치더라고. 그래서 밥 먹을 때 너무 괜찮아. 이런 거 원래 없었는데. 아유.
아, 나 다리에 물렸어. 벌써? 조금 없으시는 기분이야. 그래. 피니 좋다. 냐뇨. 아유. 그 우리 탑2 했던 것보다 훨씬 간편하다. 그렇지? 끝. 간단해. 이 정도면 진짜 간단한 거야. 규모에 비해서. 그리고 이렇게. 그 망치 어디 있어? 망치. 거기 잡아줘야 어깨 한거 같은데? 맞게 했어. 근데 앉아 됐다. 예. 여기 앉아서. 베레베레베. 자. 베레베레. 이제 쪽에는 화가 잘 못 잡고 형아는 어머가 안 된다. 헬로. 진짜 요 몇 년 동안 이렇게 좋은 날씨가 없었다. 아이 노동요를 안 틀었네. 아, 여기 똥파리 들어왔어. 똥파리? 똥파리 2마리 들어왔어. 넓고 나가라, 넓은 똥뚝간에 똥파리가 3마리. 라이트 펀치 두대 맞고 기절했네. 쎄대 맞고 어디 똥파리 어디 있어? 똥파리 2마리라서 어떻게 안 돼? 저기 베개. 여기. 내 침낭. 아니, 이거를 똥파리가 더 들어오겠으리 이거를. 나 다시 들어가려 그러니까. 아, 그런 그렇지. 거야? 아, 쏘리.
아니 그런 깊은 뜻을 내 몰랐네. 아이고 왜? 그냥 떨어졌어. 설마 내 머리 위에 떨어졌어? 아니 더 안에 갔어. 땡큐. 일단 강멸. 아 넓으니까 좋다 이거. 야미. 새우 맛있겠다 미니 그지? 됐어? 이모 정신없이 들러붙었네 생선이 엄마가 오열을 했는데도. 좀 해보고 싶어? 해? 이쪽이다. 어. 아 뜨거. 뜨거워 조심해. 햇바도 조금. 해봐도? 아 뜨거. 아 뜨거. 어때? 몰 소금. 뭘 소금? 오케이. 근데 first bite는 incorrectly 먹어서. 아 그랬어? 어. 찍어 먹어요. 미니에도 좋아하는. 그 이거 허니 갈릭? 여기다가 넣고. 어때? 맛있어? 왜? 아이치. 후추도 좀 같이 섞어줄까? 아까 후추 뿌렸었어. 아. 어때? 맛있어? 응. 응. 뜨거워. 엄청 뜨거워? 여기 빵 안 먹어 그러면은? 한 입만. 한 입만? 그냥 한 입. not 엄마 한 입. I'm just putting it over here, man. 엄마 한 입. 야. 나의 한 입 is different. One day you'll understand mommy's 한 입 is totally worth it. Did somebody, 맘이 한 입. did somebody say 한 입? I'll give you 한 입. 이거 불에다 구워 먹으면 맛있어. 빵은 이미 불에 구운 거 아니야? No! 불에 구운 게 아니라 오븐에 구운 거지 임마. Same thing. 토탈리 디퍼런트. 그렇게 페이크하면. 칼집 없이 그냥 하시는 거야? 아니 후리하게? 난 다음에 그냥 그쵸 해도 되고. 그건 그래. 이 마시멜로우 플리즈. 자, 마시멜로. 대왕 마시멜로. 데리데리엔. 니 클래식. 되게 토실토실할 거야 마시멜로가. 엄청 토실토실. 오늘의 와인. 진짜 크지 않니 와인? 야 엄청 크다. 1.5리터. 그냥 엄청 단 냄새 나는데? 어. 막 그거 뭐 좀 차면 괜찮아. 그래. 그 괜찮아. 맛이 있어. 그건 그래. Cheers. 하드럽지? Cheers. 수고하셨어요. 잘했어. 빵 좀 드셔. 내가 빵을 조금만 싸왔어. 카툰에서 나오는 거. 그 오는 길에 나 카메라 좀 주세요 거기. 당신하고 비니 사진 좀 찍게. 미니는 아까 누워 있는 거 찍었어. 사진 한번 찍어줘. 나?
맛있겠지? 오늘의 아침은 캠퍼 세시. 캠퍼 세시. 맛있겠다. 이렇게 익히면은 감자만 입으면 먹을 수 있어. 맛있겠다. 맛있겠다. 더 할 걸. 이거면 돼. 잔뜩 할 걸. 다리다리다라쭈. 아우 뜨거워라. 커피가 아직까지 뜨거워. 뚜껑을 열어놓을 걸 그랬어. 사실 그냥 소금후추에 감자랑 섞어먹어. 맛이 괜찮아? 맛있어. 나는 후추 조금 더. 아야, 내가 후추랑 소금 이렇게 더 할 수 있는 사람은 먹어. 아까 뿌리긴 했는데 후추가 가벼워서 막 여기저기 막 흩날렸어. 당신도 후추? 맛있다. 실패가 없지 사실. 근데 아침엔 됐었어 인터넷 잠깐. 한 8시까지는 잘 됐어. 근데 사람들이 일어나면서 안 돼. 선선하니 너무 좋다. 너무 좋다. 갈비 구워 먹는 날이다 오늘. 오늘 갈비예요. 오늘 갈비예요. 나에게 버거 냄새를 맛있게 풍기셨겠다. 내 K 바베큐의 진수를 내가 진짜. 사실 일단 시작은 저걸로 하셔야지. 피넛버터 리즈로다가. 그렇지. 좋다. 아우 날이 선선하니까는 너무 좋다. 그때는 아침만 괜찮았어. 아침만 괜찮고 너무 더웠지. 10시 넘어가니까 갑자기 덥고 해질 때까지 더웠어. 도망갔잖아 우리. 그래가지고 캠핑장에서 이거 막 작년 재작년 2년 동안 너무 더웠었어 정말. 그렇게까지 보통은 안 더운데. 당신 거 가져가. 이거야. 감사합니다. 오이 삐삐삐삐. 뜨거워 조심해. 환상적이다 진짜. 너무 맛있어. 최고야. 이렇게 먹는 게 더 맛있는 것 같아. 그러니까 키트보다. 저 그램 크래커가 저게 좋아. 야 너도 하나 먹어. 맛있어. 진짜 맛있어. 얘는 마시마로를 굽겠다고 마시마로 사왔잖아. 한 개 더 먹을래? 하나 더 먹어. 이거는 김비도 한 개 먹고. 첫째는 한 개로 끝나면은 예의가 아니야. 이게 그냥 거. 여기 앉아. 맛있지? 맛있다니까. 여기 앉아. 여기. 여기 앉아. 여기 앉아. 크래커 맛있어. 크래커가 맛있다니까 이게. Two white chocolates. 여기 앉아. 여기 앉아.
아이들이 요 스모크 터키 레그를 되게 좋아해요. 그 스탬피드에서 먹는 걸. 근데 아유 뭐 그거 먹자고 거기까지 그 인파를 뚫고 그러기가 좀 너무 가성비가 맞지 않다 싶어가지고. 그리고 진짜 비싸게 팔거든 터키 레그. 거기서 하나에 제가 재작년에 가고 스탬피드 안 갔는데 재작년 갔을 때 그 터키 레그 이거보다 뭐 조금 더 크지 않았나 싶은데 그래도 스모크 터키 레그 하나에 40불이었어요 당시에. 그래가지고 안 되겠다. 여기 로컬 부처샵에 전화해가지고 이제 오더를 했어요. 하나에 8불 50. 다 이미 풀리 쿡 된 거라서 1인당 하나씩 먹을 수 있어. 하나씩. 뭐 무게당으로 들어가니까 하나 어떤 거는 8불 50, 이거는 7불 30. 너무 괜찮잖아. 네, 지금 스탬피드 기간이라서 아이들이 좋아하는 스모크 터키 1인당 하나씩 들고 뜯을 거예요. 지금 박스방하고 작은 아이는 낚시하러 갔는데 물고기가 찌를 물고 한번 싹 물고 얼른 도망갔다. 근데 뷰가 되게 좋다 그래가지고 내일 정도에는 그쪽으로 한번 놀러 가볼까 합니다. 아주 프레시하게 스모크를 해가지고 갖다 주셨어. 거기 서플라이 분께서. 뭐 어떤 거 먹고 싶은 그게 따로 있어 또? 원하는 게 따로 있어? 오케이. 아이고. 안 된대. 에이. Cheers. 사실 좋아하던 먹는 민이야 여기 똥파리 있다. 여기 어딘가 똥파리 있다. 아 향긋하네. 맛있지? 아유 똥파리가 좀 날아다니네. 맛이 있어. 너무 좋더라고. 뭐가? 아 친나절에 조용하니까 땡큐. 너무 좋아 여기. 너무 좋고 그리고 이제 먹어도 돼요. 선선하고 약간 좀 그러면은 좀 뜯어 먹고 속이 차가우면 다시 더 데워줄까 이렇게? 응? 그렇게 해도 돼. 아 먹어봐. 어때? 맛있어? 어. 민이야도 들고 먹어봐. 야. 안도 먹을 거야. 어때? 맛있어? 와이. 어때? 맛있어? 아, 그래? 우리의 진짜 맛있어. 맛있어 그렇게? 햄스틱 같아. 햄스틱. 아 뜨거. 맛있다. 맛있나? 짜다. 많이 짜고 못 맛있어. 많이 못 먹겠어. 잡았다. 잡았어? 바바리 아니는 기분이야. 옆에 오픈한 거 있지 않아? 없어. 없어? 오픈한 내가 여기다 놔뒀어. 맥주 장난 아니다. 진짜 잘 어울려. 짭조름하니까. 어이 잘했네. 빠빠. 사람이 구황작물을 먹어야 돼. 구황작물을 안 먹으니까 계속 뭘 먹어도 먹은 것 같지가 않고 희마리가 없고 메가리가 없어가지고 지금.
아유, 옥수수가 아주. 라라라라라라라라라, 따라라. 귀로. 뒤로? 귀로. 뒤로? 노래 이름이 귀로. 아, 그래? 맛있어? 달콤. 그래? 옥수수 맛있다. 달다. 엄마 버터 좀만 할게. 버터 맛있다. 아우, 시원하다. 이게 햇빛 아래서만 이렇지. 너무 시원해. 너무 오랜만이다. 여기가 좋아. 엄마 혼자 얘기하고 있었니? 응. 여기 되게 좋아. 그래. 다들 들리시면은 리액션 플리즈. And thank you. 그래. 어머. 아 바다. 바다 호수다. 벌레다. 엄청 무하는 벌레였어? 엄마 아, 이거는 천천히 하면 그냥 더 차가워져. 빨리 해야 돼. 그래. 한번 갈까? 아유, 아니야, 괜찮아. 되게 차가우지. 아니 물 시원하고 좋다 진짜. 얘가 모래가 고와. 어? 한 번 더. 이런. 아이스크림. 아유, 하겐다즈 맛있어 보이는데. 근데 엄마는 약간 약간 상큼한 게 이쁘죠? 난 상큼한 거 먹고 싶어. 맹고 피치. 슈퍼 썬데 참. 우리 카라멜 다 먹었는데 이거. 좀 있어야 돼. 엄마가 이거 맹고 피치? 엄마가 맹고 피치? 괜찮아? 탔다. 맛있다.
원앤 온리 생갈비. 아주 양념을 좀 덜 할 걸 그랬나? 근데 양념이 애들이 좋아해서. 그치 그치? 그래. 다행이다. 생갈비도 맛있는데 양념이 또 장작은 또 양념이지. 아 사장님 불이 조금 너무 세요. 네, 조금만 낮춰주세요. 자리나 하이. 밥 접시에다가 할 거지? 밥 접시에다 하지. 자 얘들아 먹어라. 아이고, 고기가 아주 맛있어 보인다. 맛있어. 생 맛있어. 생갈비 맛도 있어. 생갈비 맛있어. 그럼 생갈비에 그 맛이 있지. 그렇지. 자, 고기 만들었던 어? 어머니 왜? 한 드세요. 아? 생이야 생. 아. 기가 막힌다. 응? 끝내주는 거죠. 아니 뭐 너무 맛있네. 응? 수고하셨습니다. 수고하셨습니다. 얘들아. Happy second day of campaign. 해피 세컨드 캠핑. 해피 세컨드 캠핑. 유후. 이거 생이고 이거 양념은. 여기밖에 못 먹는 양념. 진짜 맛있어. 양념으로다가. 양념. 양념 진짜 맛있어. 아 찌개. 포크치 먹을래 미니? 네. 한 입 먹고 그래. 만약에 매운 아빠가 쌈장 주셨지? 여기 쌈장 있지? 쌈장 찍어 먹어. 안 맵다 야. 날이 너무 선선하니까는 고기 먹을 맛도 나고 요리할 맛도 나고 행복하다 진짜. 이번에 날짜 너무 잘 잡았어. 너무 맛있다. 이거 하나만 사 먹어. 이런 거 맛있어. 고기는 2점씩 먹어야지. 깻이 맛있어. 밥이 무슨 쌀이야? 이거 되게 맛있나? 섞었어. 그 명품쌀이랑 남은 거랑 별천지 쌀, 하동쌀 섞었어. 블렌딩 쌀. 엄마 안녕? 어우 야. 엄청 노래. 두리안 고구마라길래 난 이제 두리안을 먹어본 적은 없지만 아무래도
냄새가 독할까 싶어가지고. 냄새 때문에 그런가? 몰라. 아무튼 근데 그 두리안 자체에 내가 그닥 호의적이지 않다 보니까. 근데 구독자님께서 두리안 고구마라고 혹시 보이면 드셔보시라고. 두리안 맛 전혀 아니고 그냥 엄청 달대. 그래서 보자마자 던져 이거. 엄청 달어. 커피 마시고 싶어? 약간 응. 고구마 맛 디저트 같아. 입에 한 입. 우와. 너무 맛있지? 음. 비니 그 다 먹어. 다 먹고 싶을 거야. 엄청 맛있지? 맛있다. 저도 열자. 내가 2개 더 있어. 혹시나 싶어서 2개. 한 개 더 엄마 더 해줄게. 이거 엄마가 해줄게. 비니 먹어. 내일 또 먹자. 너무 맛있는데? 트라이 안 했으면 큰일 날 뻔했는데? 먹어. 그거 되게 약간 좀 밑에 파이버리하다. 아니 맛있다 고구마 이거. 다음에 좀 더 사와야겠다.